আপনি এখন দোকানদারি করবেন না। আপনারে লইয়া যাই নাকি? হ্যাঁ? আটাইলাও, আটাইলাও, তুমি আটাইয়া যাও। এখন পয়সা গেছি না? এ, মাল লো, দোকানো মাল লো। এ, মাল তুলো। স্যার, আটাইলাম, স্যার। ভাই, নিচে উঠে গেছি নি? জি। নিচে উঠে গেছি নি? আরো দিন করিয়া গেছি, ও লগে দুই দিন, তিন নম্বরের দিন আপনার দোকান লইয়া যাই। জি, ঠিক আছে, আমার মালিক আছইন, তানরে আমি বুঝাই দিলাম, আমি যাই। ইগেলা আমি জানি না, ইগেলা আপনার ব্যাপার। আপনি দোকানো আছইন নি? আপনি মালিক। আচ্ছা। ধরো, ধরো। এর মালিক কে? ওর মালিক কে? মালিক কে? মালিক কে? মালিক কে? আপনি নি? ও ভাই, আপনার মালিক কে? আপনি নি? এখন বর্তমানে কে আছইন? আপনি আছইন? বর্তমানে কে চালায় এটা? তাইন আছইন। আপনি নি? তো মাতুন না কেনে? আপনার তো এখানে নিষেধ দিয়ে গেছি না? আমরা দুইজন আইছলাম না? এই দোকানে নাই। আচ্ছা, আমরা তালানো অবস্থা দোকানে। আপনার অনুমতি আছে? ট্রেড লাইসেন্স আছে? আপনার লাইসেন্স আছে? অবৈধভাবে আপনি দোকানদারি করা, আটাইন। অবৈধভাবে কোনো দোকানদারি করা যাবে না। সরাই না, এই মুহূর্তে সরাই না, বাসকনি মুখী। পাবলিক যারা আছেন আপনারা সাক্ষী থাকেন যেন। কারণ তাইন কোনো বৈধতা নাই, অবৈধভাবে এরা দোকানদারি করে। আরো দিন কইয়া গেছি, আজকে কইয়া দিলাম, বিকালে পাইলে নিমু গিয়া। আর কোনো মাত নাই, মানে গাড়ি তুলি মাল, দোকানে তো সব। এ, মাল তুলো, মাল তুলো। এ, মাল তুলো। চুপ! এই বেটা, এই, তোরা সুন্দর ওই বয়স না নি কিতা মাতিয়ার? সারা গাড়ি। পরবর্তীতে বইতে পারতায় না। ও আরে বিকালে 5 মিনিট বাদে মনে হয় নিয়ে যাবে, মাতার সময় নাই। আমাদের অভিযান শুরু হয়েছে সকাল 10টা থেকে। আমাদের বর্জ্য ব্যবস্থাপনা শাখার প্রধান একলিমা আবেদিন স্যারের তত্ত্বাবধানে, ওনার নির্দেশে। ওইখানে তো অনেকদিন যাবত আলিয়া মাদ্রাসা মাঠে অবৈধভাবে মানে ওরা দোকানদারি করতেছে। অনেকদিন ওনাদেরকে আমরা ওয়ার্নিং করার পরও এখনো তারা চলে যায় নাই। আজকেই আমরা ওদেরকে উচ্ছেদ করে দিছি। মানে এখানে অনেক পাবলিকের অভিযোগ আছে যে ওরা ফুটপাত দিয়ে হাঁটতে পারে না, সন্ধ্যার পরে ওইখানে ফুটপাতের উপর দিয়ে মানুষ আড্ডা মারে, মানে অনেক ধরনের বিশৃঙ্খলা সৃষ্টি হয়। তাই এই জন্য আজ আমরা সিলেট সিটি কর্পোরেশন থেকে আমরা অভিযান পরিচালনা করছি। এই মুহূর্তে আমরা অভিযানে আছি, ওই উচ্ছেদ অভিযানে। ওরা তো অবৈধভাবে, মানে কোনো ট্রেড লাইসেন্স নাই, মানে কোনো অনুমোদন নাই, অনুমোদনবিহীন।